ลูกา บทตี้ 2 อยู่มาคราวนั้น มีรับสั่งจากซีซาร์ออกัสตัส หื้อจดทะเบียนสำมะโนครัวทั่วทั้งแผ่นดิน นี่เป๋นเตื้อแรกตี้ได้จดทะเบียนสำมะโนครัว เมื่อคิรินีอัสเป๋นเจ้าของเมืองซีเรีย คนทั้งปวงต่างคนต่างได้ไปขึ้นทะเบียนยังเมืองของต๋น ฝ่ายโยเซฟก็ขึ้นไปจากเมืองนาซาเร็ธ แคว้นกาลิลี เถิงเมืองของดาวิด จื้อเบธเลเฮม แคว้นยูเดียตวย เพราะว่าเขาเป๋นวงศ์วานและเจื๊อสายของดาวิด เขาได้ไปกับมารีย์ตี้เขาได้หมั้นไว้แล้ว เปื้อจะขึ้นทะเบียนและนางมีต๊อง เมื่อเขาตึงสองยังอยู่ตี้หั้น ก็เถิงเวลาตี้มารีย์จะเกิดลูก นางจึงเกิดลูกจายหัวปี๋ เอาผ้าอ้อมปันและไว้ในรางหญ้า เพราะว่าบ่มีตี้ว่างหื้อเขาในโรงแรม ในแถบนั้นมีคนเลี้ยงแกะอยู่ก๋างต้ง เฝ้าผ่อฝูงแกะของเขาในเวลาเมื่อคืน ผ่อเต๊อะ มีทูตสวรรค์ขององค์พระผู้เป๋นเจ้าได้มาปรากฏแก่เขา และรัศมีองค์พระผู้เป๋นเจ้าส่องล้อมรอบเขา และเขากั๋วขนาด ฝ่ายทูตสวรรค์องค์นั้นกล่าวแก่เขาว่า บ่ดีกั๋วเลย ย้อนว่าผ่อเต๊อะ เฮานำข่าวดีมายังท่านทั้งหลาย คือความปรีดียิ่ง ซึ่งจะมาถึงคนทั้งปวง เพราะว่าในวันนี้พระผู้ช่วยหื้อรอดของเฮาตังหลาย คือพระคริสต์เจ้ามาบังเกิดตี้เมืองดาวิด นี่จะเป๋นหมายสำคัญแก่ต้านตังหลาย คือต้านจะได้พบพระกุมารนั้นพันผ้าอ้อมนอนอยู่ในฮางหญ้า ทันใดนั้นมีจาวสวรรค์หมู่นึ่งมาอยู่กับทูตสวรรค์องค์นั้น ร่วมสรรเสริญพระเจ้าว่า รัศมีภาพจงมีแด่พระเจ้าในตี้สูงสุด และบนแผ่นดินโลกสันติสุขจงมีท่ามกลางมนุษย์ตังปวง ซึ่งทรงโปรดปรานนั้น ต่อมาเมื่อทูตสวรรค์เหล่านั้นจากเขาขึ้นสู่สวรรค์แล้ว ท่านเลี้ยงแกะได้อู้กั๋นว่า บัดนี้หื้อเฮาไปยังเมืองเบธเลเฮม ผ่อเหตุก๋ารณ์ตี้เกิดขึ้นนั้น ซึ่งองค์พระผู้เป๋นเจ้าได้ทรงเยียะแก่เฮา เขาก็ฮีบไปพบนางมารีย์กับโยเซฟ และพระกุมารนั้นนอนอยู่ในฮางหญ้า ครั้นเขาได้หันแล้วจึงเล่าเรื่องซึ่งเขาได้ยินถึงพระกุมารนั้น คนทั้งปวงตี้ได้ยินก็ประหลาดใจ๋ด้วยเนื้อความตี้คนเลี้ยงแกะได้บอกเขาว่า ฝ่ายนางมารีย์ก็เก็บบรรดาสิ่งเหล่านี้ไว้ในใจ๋ แล้วก็รำพึงอยู่ คนเลี้ยงแกะจึงไปยกย่องสรรเสริญพระเจ้า เพราะเหตุก๋ารณ์ทั้งปวงที่เขาได้ยินและได้หัน ดังได้กล่าวไว้แก่เขาแล้ว ครั้นครบ 8 วันแล้ว เป๋นวันหื้อพระกุมารนั้นเข้าสุหนัต เขาจึงหื้อนามว่าเยซู ต๋ามซึ่งทูตสวรรค์ได้กล่าวไว้ก่อน ยังบ่ได้ปฏิสนธิในครรภ์ เมื่อวันทำพิธีชำระตั๋วของนางมารีย์ ต๋ามพระราชบัญญัติของโมเสสเสร็จแล้ว เขาตังหลายจึงนำพระกุมารไปยังกรุงเยรูซาเล็ม จะถวายแด่องค์พระผู้เป๋นเจ้า ต๋ามตี้เขียนไว้แล้วในพระราชบัญญัติขององค์พระผู้เป๋นเจ้าว่า ลูกจายตี้เบิกครรภ์ครั้งแรก จะได้ฮ้องว่าเป๋นผู้บริสุทธิ์ ถวายแด่องค์พระผู้เป๋นเจ้า และถวายเครื่องบูชา ต๋ามตี้ได้ตรัสสั่งไว้ในพระราชบัญญัติขององค์พระผู้เป๋นเจ้า คือ นกเขาคู่นึ่ง หรือนกพิราบหนุ่มสองตั๋ว ผ่อเต๊อะ มีป้อจายคนนึ่งในกรุงเยรูซาเล็มจื้อสิเมโอน เป๋นคนชอบธรรมและเก๋งกั๋วพระเจ้า และคอยเวลาซึ่งพวกอิสราเอลจะได้รับความบรรเทาทุกข์ และพระวิญญาณบริสุทธิ์ทรงสถิตกับท่าน พระวิญญาณบริสุทธิ์ได้ทรงสำแดงแก่ท่านว่า ท่านจะบ่ต๋ายจ๋นกว่าจะได้เห็นพระคริสต์ขององค์พระผู้เป๋นเจ้า สิเมโอนเข้าไปในพระวิหารโดยพระวิญญาณทรงนำ และเมื่อป้อแม่ได้นำพระกุมารเยซูเข้าไป เปื้อจะเยียะแก่พระกุมารต๋ามธรรมเนียมแห่งพระราชบัญญัติ สิเมโอนจึงอุ้มพระกุมารและสรรเสริญพระเจ้าว่า ข้าแด่องค์พระผู้เป๋นเจ้า บัดนี้ พระองค์ทรงหื้อผู้ฮับใจ๊ของพระองค์ไปเป๋นสุขต๋ามพระราชดำรัสของพระองค์ เพราะว่าต๋าของข้าพระองค์ได้หันเถิงความรอดของพระองค์แล้ว ซึ่งพระองค์ได้ทรงจัดเตรียมไว้ต่อหน้าบรรดาชนชาติตังหลาย เป๋นความสว่างส่องแก่คนต่างชาติ และเป๋นสง่าราศีของหมู่อิสราเอล ชนชาติของพระองค์ ฝ่ายโยเซฟกับแม่ของพระกุมารก็ประหลาดใจ๋ ย้อนว่าถ้อยกำซึ่งท่านได้กล่าวแก่พระกุมารนั้น แล้วสิเมโอนก็ปั๋นปอนแก่เขา และกล่าวแก่นางมารีย์ แม่ของพระกุมารนั้นว่า ผ่อก่อนท่าน ทั้งตั้งพระกุมารนี้ไว้ เป๋นเหตุหื้อหลายคนในพวกอิสราเอลล้มลงหรือยกตั้งขึ้น และจะเป๋นหมายสำคัญที่คนปฏิเสธ เปื้อความคิดในใจ๋ของเขา คนเป๋นจ๋ำนวนนักจะได้ปรากฏแจ้ง เถิงจิตใจ๋ของท่านเองก็ยังถูกดาบแตงทะลุตวย ยังมีผู้พยากรณ์แม่ญิงคนนึ่งจื้ออันนา บุตรสาวฟานูเอลในตระกูลอาเชอร์ นางเป๋นคนเฒ่านักแล้ว มีผัวตั้งแต่เป๋นสาวพรหมจารีอยู่ และอยู่กั๋น 7 ปี๋ แล้วก็เป๋นม่ายมาจ๋นเถิงอายุ 84 ปี๋ นางบ่ได้จากวิหารนี้เลย อยู่ฮับใจ๊พระเจ้าด้วยก๋านถืออดอาหารและอธิษฐานตึงเมื่อวันและเมื่อคืน ในขณะนั้นแม่ญิงคนนี้ก็เข้ามาขอบคุณพระองค์ องค์พระผู้เป๋นเจ้าเจ้นเดียวกั๋น และกล่าวเถิงพระกุมารหื้อคนตังปวงตี้คอยก๋านทรงไถ่อยู่ในกรุงเยรูซาเล็มฟัง ครั้นโยเซฟกับนางมารีย์ได้เยียะก๋านตังปวงต๋ามพระราชบัญญัติขององค์พระผู้เป๋นเจ้าแล้วเสร็จ จึงปิ๊กไปเถิงนาซาเร็ธเมืองของต๋นในแคว้นกาลิลี พระกุมารนั้นก็เติบใหญ่และแข็งแรงขึ้นฝ่ายจิตวิญญาณ ประกอบด้วยสติปัญญา และพระคุณของพระเจ้าอยู่กับท่าน ฝ่ายบิดามารดาเกยขึ้นไปยังกรุงเยรูซาเล็มในก๋านเลี้ยงเทศกาลปัสกาทุกๆ ปี๋ เมื่อพระกุมารมีพระชนมายุ 12 ปี๋ เขาตังหลายก็ขึ้นไปยังกรุงเยรูซาเล็มต๋ามธรรมเนียมก๋านเลี้ยงนั้น เมื่อครบก๋ำหนดวันเลี้ยงกั๋นแล้ว ขณะเขาก่ำลังปิ๊ก พระกุมารเยซูก็ยังค้างอยู่ตี้กรุงเยรูซาเล็ม ฝ่ายโยเซฟกับแม่ของพระองค์ก็บ่ฮู้ แต่ย้อนว่าเขาตึงสองกึ๊ดว่าพระกุมารนั้นอยู่ในหมู่คนตี้มาตวยกั๋น เขาจึงเดินทางไปได้หนึ่งวัน แล้วหาพระกุมารในหมู่ญาติปี้น้อง และคนตี้ฮู้จักกั๋น เมื่อบ่ปะ หมู่เขาจึงปิ๊กไปหาพระองค์ตี้กรุงเยรูซาเล็ม ต่อมาครั้นหามาได้ 3 วัน จึงพบพระองค์ พระกุมารนั่งอยู่ในพระวิหารท่ามกลางพวกอาจารย์ ฟังและไต่ถามอาจารย์เหล่านั้นอยู่ คนทั้งปวงตี้ได้ยินก็ประหลาดใจ๋ในสติปัญญาและคำตอบของพระกุมารนั้น ฝ่ายเขาทั้งสองเมื่อหันพระกุมารก็ประหลาดใจ๋ แม่จึงถามพระกุมารว่า ลูกเหย เยียะหยังเถิงเยียะจาอี้กับเฮา ผ่อเต๊อะ ป้อกับแม่เซาะหาเป๋นตุ๊กนัก พระกุมารจึงตอบท่านทั้งสองว่า ท่านจะเที่ยวหาเฮาเยียะหยัง ท่านบ่ฮู้กา เฮาต้องก๋านเยียะพระราชกิจแห่งพระบิดาของเฮา เขาตึงสองก็บ่เข้าใจ๋กำตี้พระกุมารกล่าวแก่กาเขา แล้วพระกุมารก็ลงไปกับเขาไปยังเมืองนาซาเร็ธ อยู่ใต้ความปกครองของเขา แม่ก็เก็บเรื่องราวทั้งหมดไว้ในใจ๋ พระเยซูก็ได้จ๋ำเริญขึ้นในด้านสติปัญญา ในด้านร่างกาย และเป๋นตี้ชอบจ๋ำเพาะพระเจ้า และต่อหน้าคนทั้งปวงตวย